องค์ละเท่าไหร่ 60 เด้อ องค์ละ 60 สององค์เนาะ แม่น เป็น 120 เนาะ แม่น ขายพุทธคุณยังบ่ได้นั่น มันยังอาจารย์เล่นี่ มา อันนี้เหล็กไหลเจ็ดสีครับ โอ้ ไหลเจ็ดสี ครับ เหล็กไหลเจ็ดสี ได้มาทางใดบ่อนคืองาม ได้มาในถ้ำครับ มาถ้ำเนาะ ครับ โอ้ แต่อัญเชิญมา เหล็กไหลอัญเชิญเนาะ จริงใจไปมาแบบว่าจริงใจ บ่ได้อัญเชิญก็มา เหล็กไหลอัญเชิญหน่อยเนาะ ในถ้ำ นี่ก็เหล็กไหลอัญเชิญของ เชื่อ ผมไปหามา เหล็กไหลอัญเชิญของอาจารย์เล โอ้ ก็บ่หนัก บ่หนักเลยเนาะอาจารย์เนาะ ครับ บ่หนักปานใดได้นี่ เหล็กไหลแก้ว นี่เด้อ มันไผอยากได้เหล็กไหลเจ็ดสีก็คอมเมนต์มาหาปานคำผสม สิพาไปซื้อได้ของอาจารย์เล วัดอ่างคำได้นี่ เหล็กไหลเจ็ดสีนี่ ไผบ่จักเหล็กไหลเจ็ดสีก็นี่แหละ เหล็กไหลเจ็ดสีนี่มันเป็นกายสิทธิ์กันผีสางบ่อาจารย์ ครับ ได้หมด เครื่องรางของขลังป้องกันผีกันสางเลยเนาะ ครับ ยามเฮาไปบ้านไปนี่ก็ป้องกันตัวเองเจ้าของเนาะ แม่นบ่ บ้านเดียวเด้นั่นน่ะ คนละพิมพ์เด้นั่น คนละพิมพ์ เบิ่งคือสิหนัก พิมพ์ บ่หนัก ใหญ่พิมพ์ เบิ่งคือสิหนักบ่หนักเนาะ ครับ บ่หนักปานใดได้เบิ่ง เป็นเพชร เป็นนิล เป็นแก้ว เป็นหินนั่นล่ะ แก้ว บ่หนักแล้วก็บ่เบาเนาะ เบิ่ง ครับ เป็นหิน นี่ก็เป็นงานตราพระบ้านเต่างอยเด้ มื้อนี้อาจารย์เลเพิ่นเอาเหล็กไหลมาปล่อยในงานเนาะ โอ้ มีดหมอ มีดหมออาจารย์ได้อันนี้ กุสัง ฮะ กุสัง บ่ กุสังหรือกุสงนี่ล่ะ เก่าแล้วมีดหมอเนาะอาจารย์เนาะ ปลุกเสกเรียบร้อยได้นี่เบิ่ง ว่าปลุกเสกก็ได้นี่ เรียบร้อย นี่ได้มีดหมอหยังอ่ะตัวนี้ นี่มีดหมอของหลวงปู่ โอ้ เจ้าเอาเหล็กอัน เหล็กพลิกศพนะ โอ้ ฮะ เหล็กที่แทงศพ โอ้ เหล็กแทงศพนี่ หลวงพ่อปานอุปัฏฐาก โอ้ ส่วนมากเขาจะเอาแบบนี้มาเฮ็ดเนาะ ครับผม ส่วนมากเขาจะเอาพวกเหล็กอาถรรพ์มาเฮ็ด อันนี้เหล็กตะแกรงเขา โอ้ เหล็กตะแกรงในเมรุนะบ่นี่เฮ้ย เฮ็ดตะแกรงเขามาตีเฮ็ดเนาะ นี่บ่แล้ว เฮ็ดตะแกรงเขาอันนี้ เป็นเหล็กตะแกรง เฮ็ดตะแกรงในเมรุนี่นะ เขามาสร้าง เหล็กตะแกรงอยู่ในเมรุ เออ สร้างกับมีดหมอ ตัวนี้เหล็กแทง ตัวนี้เหล็กแทง เหล็กแทง เหล็กพลิกผี โอ้ ศพนี่ครับ หลวงปู่วัดเขาสุนทร อันนี้เริ่มต้นราคาเท่าไหร่ครับอาจารย์ อันนี้ ฮะ 2,500 ครับ อ๋อ 2,500 ได้พี่น้องนี่ ไม่ เหล็กไหล 2,000 เหล็กไหลเจ็ดสี แล้วเริ่มต้นราคา 2,500